จะกิ๋นตานงานบุญ และจะขอขอบคุณป้อเก่าเจ้าภาพ วันนี้ก็มาเป๋นกำปาก ขออนุญาตจะได้เป๋นบาปเป๋นกรรม น้อมไหว้ 10 นิ้ว หลายจู๋จั้งซอ และจะยกมือยอละไหว้สาน้อมกราบ เป๋นตั๊ดใดก็มันผิดมันพลาด ขออนุญาตซออย่าสักกำ วันนี้มาเถิงน้ำพุร้อน หันปี้น้องละมานั่งลุ่มผาม ตั๊ดไหนมันบ่ดี ตี้ไหนมันบ่งาม ยกเอาปื้นตี๋นฟัง เหียเต๊อะแม่อุ๊ย ไอ้เละ อะหยังมาแจ้งว่าไอ้จู๋ มันบ่ได้กิ๋นเหล้าด้วยหรอ ไปตะกิ๋นกุ้งนะก้า ซอหลวกอะ ฮู้เรื่องอ่ะ โอ้ บ่ธรรมดา เก่งแต๊ คนเฒ่าก็ผ่อเวลาละมันบ่ได้หาเจ้า เอ็นดูคนเฒ่าก็มาเฝ้าลุ่มผาม วันนี้เฮียมณฑลเปิ้นก็ได้จัดงานร่วมกิ๋นร่วมตานกับปี้น้องจาวบ้าน พร้อมตึงป้อก๊า มาตึงละแม่ขาย บ้านนอกบ้านในก็มากั๋นหลายหลัง ขอขอบคุณก๋ำลังใจ๋เปิ้นนั้นตี้เปิ้นปากั๋นฟัง ตังสอง วันนี้ละก็ดีใจ๋แล้วกับปี้น้องมาแอ่วลวดมาฟังกั๋นบ่ มาแอ่วน้ำพุร้อน ลวดมาฟังซอตึงบ่แปลกหน้างอ ปี้น้องจาวบ้าน กระจายไวไว น้องวิ่งไล่จ๋ำลังซอหำ นี่แหละเนาะ ใผใค่ฟังซอมาผ่อตังนี้ โอ้ ปุ้นบ่เลี้ยงอย่างนั้นแม่ อะหยังนะ เอาเปิ้นเลี้ยงต๋ำส้มก่อเจ้า โอ้ ปุ้น เติงยามกิ๋นข้าวตอนละปากั๋นมานั่งก็เปิ้นเลี้ยงอะหยังฮู้กั๋นจัดหลาย ขอขอบคุณปี้น้องญิงจาย เจ๊จะไปไหนคนงามมาใจ๋กว้างมา อันนี้เจ๊เอ๋คนดี วันนี้ดีใจ๋ขนาด ขอบพระคุณเจ๊ใหม่นะเจ้า นี่แหละเนาะ โอ้ย อย่างมันบ่เต้าอะ อันนี้รางวัลจากเจ๊ใหม่ อันนี้ 20 บาทนี่เต้าอี้แหละ ระวังมันเป๋นบาปเน่อ โอ้ อยู่ดีมีสุขเน่อ ได้ มัน ขอบคุณนะจ๊ะ จุ๊บจุ๊บ ชัยวัฒน์พันนี ซอลำดับลำดา บ่ายโมงมาจะปกแข้งปกเข่า ได้มาซอกับไอ้จูบ่าวเฒ่า ได้รางวัลแล้วเล่า ก็จากเจ๊มา มึงอย่าไปว่าบ่าวเฒ่าไงฮะ เจ็บหัวเข่าทันทีอะ เจ้าเฮย ต๋อนเจ๊าเปิ้นซอลำดับลำดา บ่ายโมงมาจะปกขาปกเข่า วิไลจะหื้อไอ้ซอเขย่ากับวิไลน้องเนาก๋างบนเวที มาซอกับไอ้จูขี้เมียง แม่เลี้ยงเปิ้นบ่นายบ่หนี เจ๊ใหม่เปิ้นก็ตึงใจ๋ดีปั๋นบนเวทีคนละหลายแบงค์ ขอบคุณสำหรับน้ำใจ เจ๊ไหมให้รางวัล